హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రాధా రెసిపీ డే. ఈరోజు వచ్చేసి చాలా హెల్దీ టిప్ తోటి మీ ముందుకు వచ్చేసాను. సో మన ఛానల్లో హెల్దీ ఫుడ్, హెల్దీ టిప్స్, హెల్త్కి సంబంధించిన ఇలాంటివి కూడా ఉంటాయి. సో ఏంటంటే చాలా తక్కువ ఇంగ్రీడియంట్స్ తోటి 3 విధాల బెనిఫిట్ అయ్యే ఒక రెసిపీ అనమాట. ఇది రెసిపీ అనుకోవచ్చు, ఏదైనా అనుకోవచ్చు, ఒక చిట్కా అనుకోవచ్చు. సో అందుకోసం మీరు తప్పకుండా చూడండి, ఫస్ట్ నుంచి లాస్ట్ వరకు స్కిప్ అవ్వకుండా. కొత్త వాళ్ళు తప్పకుండా నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, కామెంట్ పెట్టండి, షేర్ చేయండి, లైక్ ఇవ్వండి, లైక్ మర్చిపోకూడదు. అండ్ ఫ్రెండ్స్, ఇది చాలా తక్కువ ఇంగ్రీడియంట్స్తో చేసుకుంటాము. సో ఫస్ట్ నుంచి లాస్ట్ వరకు స్కిప్ అవ్వకుండా చూడండి, చాలా హెల్త్కి యూస్ఫుల్ అనమాట. సో అందుకోసం అల్లాన్ని చక్కగా కడిగి ఇలా గీక్కోవాలండి, పొట్టు తీసుకోవాలి. ఆ తర్వాత చిన్న చిన్న ముక్కలుగా కట్ చేసి పెట్టుకొని ఇలాంటి జార్లోకి, గాజు జార్లోకి ఈ ముక్కలన్నిటిని కూడా ఇలా చిన్న చిన్న క్యూబ్స్ కట్ చేసుకొని అందులోకి ట్రాన్స్ఫర్ చేసుకోవాలి. సో ఈ ముక్కలన్నీ ఈ సైజ్ చాలండి. ఇలా ఇవన్నీ కట్ చేసుకొని జార్లోకి ట్రాన్స్ఫర్ చేసేసుకోవాలి. మనము ఇందులోకి ఇప్పుడు ఒక 2 స్పూన్ల ఉప్పు వేసుకుంటున్నాము. మీరు చేసుకునే క్వాంటిటీ బట్టి సాల్ట్ తీసుకోండి. సో ఇప్పుడైతే 2 స్పూన్స్ సాల్ట్ అండ్ ఒక 1/2 స్పూన్ పసుపు వేస్తున్నాను. సో అంతే అండి, ఇందులోకి 3 ఇంగ్రీడియంట్స్ అనమాట. సో వీటన్నిటిని కూడా ఇలా క్యాప్ టైట్గా పెట్టేసి వీటన్నిటిని కూడా ఒక్కసారి మనము షేక్ చేసుకోవాలి. ఇలా షేక్ చేయడం వల్ల సాల్ట్, పసుపు మొత్తం ముక్కలకి చక్కగా పడుతుందండి, పట్టి మంచిగా ఊరుతుంది. సో ఇలా చేసుకున్నది మనము 3 డేస్ స్టోర్ చేయాలి. 3 డేస్ స్టోర్ చేసిన తర్వాత ముక్కలకి అదంతా మంచిగా పడుతుంది కాబట్టి అప్పుడు దీన్ని యూజ్ చేయాలి ఫ్రెండ్స్. ఇందులో ఉన్న ఉప్పు, పసుపు మనకు యాంటీబయాటిక్గా యూజ్ అవుతుంది కూడా. ఇది 3 డేస్ తర్వాత అల్లం అన్నమాట. చూసారా, ఇలా మనకి కొంచెం అందులో ఊరుతుందన్నమాట. సో ఇది మనము రోజుకు ఒక ముక్క తీసుకుంటే సరి. చూసారా, ఇలా మంచిగా ఉప్పు, పసుపు అనేది ముక్కకు పట్టింది, ఇలా ఉంటుందన్నమాట. దీన్ని మనము రోజు ఒకటి నోట్లో వేసుకొని చప్పరిస్తూ అలా దాని రసం మింగుతూ ఉంటుంటే మన గొంతు నొప్పి కానీ, జలుబు, దగ్గు ఏది ఉన్నా, ఊపిరితిత్తుల సమస్య ఏది ఉన్నా కూడా చాలా క్లియర్ అవుతుంది. ఇది ఒక మంచి ఆయుర్వేదిక్ రెమెడీ అన్నమాట. సో తప్పకుండా ప్రతి ఒక్కరూ ట్రై చేయండి, చాలా రిజల్ట్ వస్తుంది. ఇప్పుడున్న కరోనా సిచ్యువేషన్లో మనం ఇలాంటివి తీసుకోవడం వల్ల మన హెల్త్ చాలా జాగ్రత్తగా ఉంచుకోవచ్చు. అండ్ ఇది హెల్దీ అండి, ఎందుకంటే అల్లం అనేది మనకు అన్ని విధాల మంచిది కదా. సో తప్పకుండా ప్రతి ఒక్కరూ ట్రై చేయండి. నచ్చిన వాళ్ళు తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ పెట్టండి. థ్యాంక్స్ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్.